శీతాకాలంలో మనకి దగ్గు, జలుబు, తుమ్ములు, శ్వాస సరిగ్గా తీసుకోలేకపోవడం ఇటువంటి సమస్యలు ఎదురవుతుంటాయి అందరికీ. వీటి నుంచి మనం బయటపడడానికి సూర్యవేదన ప్రాణాయామ చేస్తాం. సూర్యవేదన అంటే సూర్యనాడి కుడిముఖందు నుంచి గాలి తీసుకొని చంద్రనాడి ఎడముఖం ద్వారా గాలి విడిచిపెడతాం. ఈ విధంగా ఎడమవైపు మూసి కుడివైపు నుంచి గాలి తీసుకున్న తర్వాత కుడివైపు మూసి ఎడమవైపు నుంచి ఈ విధంగా విడిచిపెడతాం. కుడివైపు గాలి తీసుకోవాలి, ఎడమవైపు గాలి విడిచిపెట్టాలి. ఈ విధంగా ఒక 10 సార్లు చేసిన తర్వాత ఇలా కళ్ళు మూసి సహజంగా జరిగే శ్వాసను గమనిస్తాం ఒక 3 సార్లు. తర్వాత మరలా అదే ప్రయత్నాన్ని చేస్తాము. మళ్ళీ 10 సార్లు చేసి కొద్దిసేపు నార్మల్ బ్రీత్ని అబ్జర్వ్ చేస్తాం. ఇలా ఒక 5 లేదా 6 సార్లు చేసిన తర్వాత మీ యొక్క బ్రీతింగ్ని మీ మార్పును గమనిస్తారు. శ్వాస ఫ్రీగా ఉంటుంది. ఈ యొక్క ఉన్నటువంటి సమస్యలు కూడా క్లియర్ అవుతాయి. ఈ విధంగా ప్రతిరోజు చేస్తే మీకు సమస్య క్లియర్ అవుతుంది. థ్యాంక్ యూ.